আরে দলতে দলতে যাব, বলতে বলতে আমি পৌঁছে যাব। আরে দলতে দলতে আমি কিতা, চলতে বলতে আমি, বলতে বলতে আমি, ইতা কিতা দিলাম বাচ্চা, এই, ইতা কিতা গাইরে? কবিতা। তুই কিতা রে? আমি স্টুডেন্ট, স্কুলে পড়ি। গেলাম, গেলাম, কুবারি স্টুডেন্ট, গান গাচ্ছে না, দাদারে আড্ডা বলাচ্ছি। ও ভাই, রাস্তা গনতে নি, ও ভাই, রাস্তা গনতে নি, বাদে কইবে ক্লাস ঘন্টি পড়ি গেছে, স্যারে ঢুকতে দিলা না। খোকা সত্যের বাচ্চা, কবিতা কথা নাকি দেখি ভাই? কবিতা। কইতাম নি? এখন স্যার। ওই দেখা যায় তাল গাছ, ওই আমাদের গাঁ, ওইখানেতে বাস করে কানা বগিচা। এই দিলাম বাচ্চা, আমি তাল গাছ। এই, আমি তাল গাছ। আমি তাল গাছ। আমি তাল গাছ। কবিতা কইলে বিপদ, গান কইলে বিপদ, আমি কিতা কইতাম? তোমার বাপর মাথা কইরায় আর তোমার মার সুতি কাপড়। খোকা সত্যের বাচ্চা, প্রতিদিন ও কবিতা কইলে আমার বায় চাইয়া, আমার বায় চাইয়া খুঁজা মারে, আমারে তাল গাছর লাখান দেখতে লাগে না নি, আর কানা বগির ছাও মনে কয় মোর মাথাত বাস করে। ঘুমাই ঘুমাই ও তো জ্বালা করে না, বুঝিলাইছো? আমিও কবিতা দিয়ে কষ্ট করে মুখস্থ করি, খালি তোমারে দেখি দেখি। তোমারে দেখলে কবিতা কথা মনে অই যায়। আচ্ছা, ঠিক আছে, certainly sorry, I'm certainly sorry। একটা কবিতা আছে, কইতাম নি? ইয়াল্লা, কইলার বা কইয়া, ও ভাই, রাস্তা গন, ক্লাস ঘন্টি পড়ি যিবো, বাদে বাগাবাগি করবে। আচ্ছা, কইলাই। তুরা, তুরা মুখস্থ করছি। এ? ও ভাই, এগু তোমারে দেখিয়া কইতাম না। কিতা কইলি বা, এনে জাত দেখা যায়। না, তোমার মুখে চাইলে বিপদ, না চাইলে বিপদ। ক, ক, হুনি। আচ্ছা, আমি বাইরে কইলাম। আতা গাছের তুতা পাখি, ডালিম গাছের মৌ। এত ডাকি তবু কথা কও না কেনে মন্তাজ আলীর বউ। আচ্ছা, আচ্ছা, বালা করছস, বালা করছস। তখন কো ভাত খাইছস নি? খাইছি। হাছা কইলে নি খাইছস না? খাইছি বা। হ্যাঁ, খাইছস না, খাইছি বা। খাইছস না। আজকে ইয়াল্লা, খাইছস না। ও সুমনা। খাইছি বা। সুমনা। খাইছি তো। এই, আমার ইগে ভাত খাইছে নি? জি চাচা, খাইছে। আমার নিজর আত দি আমি খাওয়াইছি। খাইছে যখন ওবা রাস্তা গন, আর চাচ গিয়া স্কুলর খরর বেঞ্চো বইস না, আর কলম দি কুচাকুচি করিস না। এদিনও আমার গেছে বিচার আইছে, কলম দি কুচাস, এর বাদে মাইনষে শার্টে উঠি আঁকাইলা দিতা করস কেনে? ও রজবালির ফুয়া শার্টো আঁকাই দিলে তার সাদা শার্ট। বেবাটে করে বেবাট কই নাই নর। ফট করে কইলা রজবালির ফুয়ার লগে আমি লাগি, রজবালির ফুয়া গু দেশ হইতান, আজ না নগু। কে আমি বুঝে মানে তোরে কাম মারি দিয়ে, লাগে আমি কলম দি কুচা মারিয়া। আর আমার কথা বিশ্বাস করে না, তুমি আমার কামলির কথা বিশ্বাস করি দিলা। ইয়াল্লা, পারে না রে, ওই তোমার বোন। কামলা কইতে পারে নি, সেই হইতে পারে না, ইতে পারে না। যাও, যাও, রুজে, রুজে যাও, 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 স্কুলে যাও। একলা আমার ভালা লাগে না, মা। ওই দেখছাই না, ব্লাকুর ভাই, একলা ভালা লাগে না, গোদার গোদর, গোদা 2 বছর ফেল মারছো, টুর মারি। তিরি কানে উঠ, তিরি কানে আচ্ছা, উঠ, আমারে বিয়া করিল না, আমার বউ আমার লিয়া যাইবো। ইয়া, মালিক জানে কর আফজল, টাইম যার গি স্কুলত। নান্দি বিন্দি করিস না, বিতান্তরি করিস না, বাদে ক্লাস জলদি ভরি দিব, যা। এ বাবা, আমার পেটে ব্যথা করে বা। ওই, ছোট ভাই যাও গি, তোমার ক্লাস দেরি হই যায়। যা। যাই রে, 10 টাকা দে, রেস্টুরেন্ট থেকে কোনটা খাইমু নে? 10 টাকা নাই, কাইল দিছি 10 টাকা নাই। 12টা পর্যন্ত আমার ভালা লাগে না, পেটে ভুক লাগে। যাই রে, যা। যা, যা, যাবে, যা। রেস্টুরেন্টে বাকি তো নাই। 5 টাকা করে দিছি, যা। ওখান থেকে খাইলা, যা। এ বাবা, পেটে, পেটে বেশি। দিলাম, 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 দিলাম। ও ভাই, ও ভাই, ও ভাই, ও ভাই, দিলাম বাচ্চা, ও ভাই, ও ভাই, ও ভাই। খোবা তো তোর বাচ্চা কুবানি, খোবা তো তোর বাচ্চা কুবানি। এই, এ ভাই, যাইস না করে দি, যাইস না ভাই, আগে দি রাস্তা গন, রাস্তা গন। ও চাচা, আমিও বাড়িত যাইরাম গি, বুঝছো নি? বিকালে আইয়া রাতকে রান্দা দিয়া যাইমু। ইয়াল্লা, বাড়িত যাইতায়, আইতায়, রান্তায়, বিতান্তরি করতায় না, থাকি যাও না কেনে রে গো মাই? চাচা, ইতা কিতা কইরায়? থাকি যাইতাম মানে? ইয়াল্লা গো মাই, থাকি যাইতায় মানে? আমার ঘরো খুটার অভাব আছে নি? গনো সাত খুটা মনে কয় পড়ি থাকছে, এক খুটা থাকলেও তো অই যায়, যাওয়া আওয়া কষ্ট অইবো না নি তুমার? পায়ে হাতে চাবাইবো দেখছ না নি? চাচা বাজারো আটিয়া যাই 10 টেকা বাঁচাইবার লাগি, রাইত আইলে না নি পাও যে চিবানি চিবায়, বাদে ওটা তেনা দি বান্ধিয়া জিয়ালতে কমাই। না, না চাচা, মানুষে কিতা ভাববো? মানুষর মুখ বন্ধ করা যাইতো না। আমি যাইরাম গি, বিকালে আইমু। আচ্ছা গো মাই, তুমার তানরে বালা বুদ্ধি দিছো না। আমি কিতা কইতাম চাইরাম আর তুমি বুঝতায় কিতা? ইয়াল্লা, ইয়াল্লা, তুমি আমার কথাও বুঝতায় চাইরায় না গো মাই। আমি কুন আঙ্গেলে তুমারে বুঝাইরাম না, বেরেন একবারে কম। 2G network লাগাই তুমার মাথার মাঝে। টেকা কইলে টেংরা যাইতায় পারো না, টেকা কইলে টেংরা যাইতায় পারো না। ইয়াল্লা, জাননি, স্কুলো জাননি, এ যে আদাব, যে বিচি, গোদা মারা ফুয়া বারিক বারিক ফুয়াইন্তর লগে লাগবো, বারিক বারিক ফুয়াইন্তর লগে লাগবো। ছি, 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 হায়া শরম নাই, 2 বছর টুর মাঝে ফেল করছে, 2 বছর টুর মাঝে ফেল করছে। দূর একলা একলা স্কুলে যাইতে ভালা লাগে না। কতদিন একলা একলা স্কুলে যাইতাম, আমার জোর করি। লগে যদি কেউ থাকতো না নি, তে এক লগে স্কুলে গেলাম না, আমারে স্কুলে নিয়া আইলো। বাবারে কত করি কইলাম, আমারে এখান এঙ্গা করি দিলাও, নাইলে বিয়া করি দিলাও। না, দিতা না। যদি এঙ্গা নাইলে বিয়া এখান করি দিলে, তে বউর লগে স্কুলে গেলাম নে। বউ আমারে স্কুলে নিয়া গেল নে। না, তাই কষ্ট করে কিতা করবে কি? আজ চলতে চলতে আমি বলতে বলতে আমি আমি আরো না সারিব তোরে রে নব। নাগর শ্যাম। আমার হিয়ার মাঝারে যেখানে মোর প্রাণটি আছে সেথায় রাখিব তোরে রে। ওই, ওই। কিতা অইছে? সকাল কয় আমি স্কুলে আইতাম, 9:30টার গিয়া বেড়াইতাম। মা। আফজল। বাবা। ভাই। কু। ওদা। না। না, আমার দেরি অই যাইবো। হি? স্কুলে আইতাম। তোরে স্কুল আর সুন্দর লাগের গিয়া, বুঝছস নি? আমার তো সুন্দর লাগবো, আমি স্কুলে পড়ি, স্টুডেন্ট ভাই। আচ্ছা, আচ্ছা, হুনো। তুমি যাইছো। আচ্ছা, হুন। কও। কইরাম, তুমরার বাড়িত তো এনে সুমনায় কাম করে। ও, কাম করে রান্দা বাড়ি। সুমনায় কিতা স্কুল আইছে নি কামো? ওই, ওই তো আইছে তো, রান্দা বাড়ি আইছে, তাই কাম করে, রান্দা বান্দা করে। স্কুল থাকি গিয়া খাইতাম অইবো। তুমি? এ বগডু, রান্দা বান্দা করে না অন্য কুন্তা? বাপরে তো একলা বাড়িত থইয়া আইছস। দূরে রে বাজু না, বাবার নামে আনতে বদনাম তো লাগেনি। আহা, এ আতর আলী, তুইও তো মাঝখানে মাতস, হ্যাঁ? ফিরিত কেন? অন হুনো। আফজল। কও। ওরাম সুমনা তো তুমরার বাড়িত কাম করে। অয়, অয়। ওরাম আজকে কুন সময় আইবো তাই? ও তো যে সময় দেখো তাই। আচ্ছা, আমার লগে মাত। যে সময় নানি কাম শেষ অইবো, তো ও সময় শেষ অইবো, আইবো, আইবো। ও সময় আইবো? শিওর? দূরে রে বাজু না, আজ বেশি খালি যাইতে না করে। আমার স্কুলে লেট অই যাবে। এই, এ আতর আলী। এই, আফজল। কোন বাসা? এ যে তুই আইছি আনিবার অইয়া। তাইলে এখানে বইলে অইছে না। আর সামনে যা। আস না। দেখিনি। আস না। ঝামেলা মুলা। কত যে তোমাকে বেসেছি ভালো, সে কথা তুমি যদি জানতে, এই হৃদয় চিরে যদি আর চিরিস না, চিরিস না, চিরিস না। বিষয় কিতা? বুঝলাম না। বিষয় কেনে বুঝতে হবে? তুমি আমার ময়না পাখি, টিয়া পাখি, টুনটুনি, কিতা খবর, ভালা আছো? যাইরা কি না কিতা কাম থাকি? আমি কুনতা বুঝলাম না। আপনারা আমারে রাস্তার মাঝে আটকাইছইন কেনে? হলুদিয়া পাখি, তুমি জানো না কেনে আমি তুমারে আটকাইছি? তোমায় দেখতে দেখতে আমি যেন অন্ধ হয়ে যাই। এরে, তুমার মুখখানতা আইজকু বড় হুকনা হুকনা লাগে, বিষয় কিতা? মন্তাজ আলী কিছু কইছে অইছে নাকি? দূর বেটা, মন্তাজ আলী কিতা কইছে? মন্তাজ আলী কুনতা কইয়া উপায় থাকবো নি? আমরার গেছ থাকি বাস্তার বানি মনো করুস। কুনতা কইলে খালি আমরারে কইও। অমনে তুলমু মাথার উপরে আর দিমু এক আছাড়। ওই, সুমনা বেগম, হুনো এখান কথা কই। মন্তাজ আলী বুড়ায় যুদি তুমারে কুনু কিচ্ছু কয়, তাইলে আমারে কয়। কারণ অইলো গিয়া আমি আমার নিজর জীবন থাকি তুমারে সবচেয়ে বেশি ভালা পাই। কিন্তু আমি তো ভালা পাই না, আমার পথ ছাড়ইন। বা, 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 বা। কামটা বুলে ভালা অর না, ও নাই। তুতা পাখির লাখান দেখি মুখ বন্ধ করি উবাই রইলে, কিচ্ছু কস না। আতর আলী। কিতা? যুদি মাত কথা মাতিয়া, যুদি নানি সুন্দরভাবে অয় না। ভালোবাসার কথা প্রকাশ হওয়ার বাদে যুদি নানি ভালোবাসার মানুষে যুদি সময় না দেয়, তাইলে তো আঙ্গুলটা সুজা থাকি একটু বেঁকা করে। করা লাগে। আপনারা যেটা কররা, ইটা কিন্তু ঠিক নায়। কিতা করছি? কিতা ঠিক না? কিতা করছি তুমার? কিতা ঠিক না? আমি মেম্বার চাচার গেছে বিচার দিমু। কার গেছে বিচার দিতে? কার গেছে? হ্যাঁ? কার গেছে বিচারটা? ই গাঁওর কেউ আছইন নি? কার গেছে? আছে নি কেউ? কার গেছে বিচার? তুমারে আমি ভালা পাই, আমি তুমারে। বিষয়টা কিন্তু ভালা অর না। আমি মেম্বার চাচার গেছে বিচার দিমু। কারে জানাইতে? কার গেছে বিচার দিতে? হ্যাঁ? কার গেছে বিচার দিতে? এই, তোরে কইছে না নি বালা মুখে যে তুই যেহেতু জামাইর ঘর থাকি আইছস, তুই অখন আমার ঘর। তাইলে অত মাত কেনে, অত কথা কেনে? আমি কিতা দেখতে অসুন্দর নি? দেখছাইন চাইয়া, অসুন্দর নি দেখতে? ও মা। বিষয় কিতা? দেখরে নি? গেল কি দেখি? আতর আলী। কিতা? কিতা? ইলা নানি অইতো নায়। আমি আমার লাইনো আট্টা। ধুর বেটা, আমার এক কথা বুঝ। তুই তো তাইরে চাস না। এক কাম করস না কেনে, বিয়া শাদি করি সংসার করিলা। ও আতর আলী রে, ও কিতা কইলি? কিতা? তোর তো দেখা যায় মাথার মাঝে আনি আস্তা গুফর গড়া। না টুপি। ধুর বেটা, কম্মা। তোর তো জ্ঞান নাই, বুদ্ধি নাই, কাণ্ড নাই। আমি আবিয়াতি একটা ফুয়া, এখানে সারা বেটিরে বিয়া করতাম। কোন টেকাটা লাগলো আমার? ওই, ওই, ইখান তো ঠিক কথা কইছো। ইখান তো ঠিক কথা কইছো। হে আন্দু, রনখেলির আবুলর বাড়ির যে বিচার আমি শেষ করি দিয়া আইলাম, তে তুই টেকা আবার আনলে কিতার লাগি? দুয়াই আল্লার খোদার কসম, মেম্বার সাব, তবা তবা। আমার অত বড় সাহস অই গেছে নি আন্দু মিয়ার, আমার অত বড় সাহস অই গেছে। আমি কিতার লাগি টেকা আনতাম মেম্বার সাব, ইতা আন্দু? তুই অস্বীকার করে। আবুলে নু কইলো তুই আমার কথা কইয়া টেকা আনছত। মুটেও না, দুম মিছা মাত। মিছা না হাছা, ইখান বাদে পাইবানে। ও মেম্বার সাব, আমার একটা জাগিরের বাড়ি মিলাইয়া দেউক্কা। বাইচ্চা কাইচ্চা থাকলে পড়াইলাম, আর আল্লাহ আল্লাহ করলাম, আপনার লাগি দোয়া করমু নে। ওবা মিয়া সাব বেটা, আমার বাড়িত থাকার জাগা নাই, আমার বাড়িত মানুষ বেশি। আচ্ছা, তুমি যখন কইরায়, দেখি কুনুবায় ব্যবস্থা করিয়া দেওয়া যায়। মেম্বার সাব, আছে তো আছে। মন্তাজ বেটার বাড়িত পাঠাইলে, বেটার বাড়ি কেউ নাই। বেটার এক ফুয়া আছে, রাস্তা বাড়ি খালি, অনো গেলে তাইন থাকতা পারবা। মন্তাজর বাড়িত কেউ নাই, খালি তার ফুয়া আর হে থাকে। ওবা যাইতে সময় যেছা খানারে জিক্কা করলে মন্তাজর বাড়ি দেখাইয়া দিলাইবো। ও যাওগি মন্তাজর বাড়ি। মেম্বার সাব, আপনার ই ঋণ জিন্দেগিতে শোধ করতাম পারতাম না, যে উপকার আমার করছইন, আল্লায় আপনার ভালা করবা। আমি দোয়া করমু আল্লার গেছে, আল্লায় আপনারে শান্তি রাখতা, শান্তি রাখতা। ও মেসাব বেটা, ই সওয়াবর অংশ তুরা অইলে না, এক ডিপ না অইলে না আন্দু মিয়ায় পাইন। কেনে আমি তো পথ বাতাইয়া দিছি, আমি যদি পথ বাতাইয়া না দিতাম, তে মেম্বারর মাথাত ইখান জীবনেও আইলো না নি। আমার লাইন আরো এক টুকরি দোয়া বলন করিও। এই, জি? তুই অত বেশি মাতস। আচ্ছা, মাতুক্কা আপনে। বেশিরভাগ দুই লাইন বাড়াইয়া মাতস দেখি। মাতখান বন্ধ কর। মাতুক্কা, মাতুক্কা। আপনার লাগি আমি দোয়া করমু, আল্লায় আপনারে ভালা করবা। আমিন, আমিন। ও আল্লাহ, আপনার জমিনো ভালা মানুষ এখনো আছইন রে আল্লাহ। আল্লাহ, যাইতাম কি জানি? জি, যাও। ওই যাও কি, যাও। আচ্ছা, জিগাইতাম, নামটা কিতা? মন্তাজ মিয়া, মন্তাজ। মন্তাজ মিয়া। আল্লাহ, ও আল্লাহ। আল্লাহ আপনারে ভালা করুক, ভালা করুক। সালাম আলাইকুম। ওয়ালাইকুম। যেছারে দে রে, যেছারে বলে দেখাই দিব, মন্তাজ মিয়ার বাড়ি। জি, জি, জি। যাউক্কা। এই, জি। আবুলর বাড়িত তনে যখন টেকা আনলে, তে বলাইয়া আনলে না কেনে? হ্যাঁ? আবুল বুলবুল টুকা মারি আগুন তু। মেম্বার সাব, একটু আগে কইলা আমি টেকা আনলাম কেনে? এই বেয়াক্কল, মাইনষর সামনে কিতা হকলতা কওয়া যায় নি? অতদিন ধরি আমার লগে থাকস, কুনতা বুঝস না নি? বুঝিলছি, বুঝিলছি। কম আনিছি না নি? চিন্তা করবা না, আমি তো আপনার শিষ্য না নি? আর একবার যাইমু গিয়া বাড়াইয়া লইয়া আইমু। আর গেলে আমার কথা কইস না, আমি যে পাঠাইছি, তুই তোর অউ সিস্টেম মতো লইয়া আইস। না রে, আমি দূর হ, আমি বুঝি না নি, আন্দু মিয়া সবতা বুঝইন। ইতা মাইনষরে কইলে আপনার সম্মান যাইবো, লগে আমারও যাইবো। ও তো তুই বুঝিলিস, আমার সম্মান আর বুঝছো তো। মাথা দিয়ে দেখ, মাথা দিয়ে দেখ। সবচেয়ে ভালা লাগছে। হ্যাঁ, হ্যাঁ। আল্লাহ। আল্লাহ। জানে কুনতা জানে না। ঘরো গেলে অশান্তি, বারা আইলে অশান্তি। হকল বায় অশান্তি। আইছস নি? হ্যাঁ। আইছস নি? হাছা স্কুলো গেছলি নি? গেছি, তারপরে অইছে না। স্যার, ইন্টার মিটিং নাই আজকে, লাগে সকাল ছুটি লাগে। এ, দেখি তোর ম্যাডামরে ফোন দিতাম নি আমি। দিলাম। আচ্ছা, কই গেছো? দেখি নাকা জিবরা দিয়া কোথায়? নাকা জিব আসসালামু আলাইকুম জনাব। ওয়ালাইকুম সালাম। তুমি গাট্টি গুট্টা লইয়া তুমি কেরে হুত? আমি একজন হুজুর। আসসালামু আলাইকুম। দেখতে তো লাগে হুজুর, কিতার লাগি আইছো রে বাবা? আপনে মন্তাজ চাচা? ওই, ওই মন্তাজ আলী, বুঝবেন বার? হ্যাঁ, আল্লায় মিলাই দিলাইছইন। আপনারা মেম্বার জেনে? ই। মেম্বার সাবে পাঠাই দিছইন। আমি বড় অসহায়। জাগির তুকাইয়ার। আল্লার কি রহমত অইছে, আপনার বাড়িখানতা পাইছি। অনে যদি আপনে আমারে সুযোগটা দেইন, আপনার বাড়ির বাইচ্চা কাইচ্চারে পড়াইমু আমি। অউ সুযোগটা দেউক্কা জনাব, আল্লায় আপনারে দিবা। বুঝছি রে বাবা, আমার কুটা বেশি আছে, যে কুনু এক রুমো হুতিয়া জীবন কাটাইতা পারবা, কুনু সমস্যা নাই। আমার এক ফুয়ার আমি মন্তাজ আলী, হালতে রাচ্চার অইলে তুমার চাচিও দিন রাইত লাগি। অখন নানি অউ যাও, জিও ফুরি এগু রাখছি, কামলি ফুরি। অউ তাই রান্দি বান্দি দে। আসলে রে বাবা, একটা কথা কই, বেজার অইও না। থাকতায় ঠিক আছে, অইলে তুমার ঠিকমতো যত্ন কেউ করতো না, যেহেতু বেটি মানুষ পারফেক্ট নাই আমার ঘরো বেটা। ইলাখান মূল্য অকলরে জাগিরো রাখলে বালা বুরা খাবাইতো, এ বাবারে বাদে কুনবায় অভিশাপ লাগবো। আমি পারতাম না রে, উরে কামলি ফুরি আমার ঘরো। চাচাজি, ইতা লইয়া আপনে চিন্তা করইন না কেনে? রান্না বান্না, কাম কাজ যা লাগে, চাচাজি আমি করমু। বিনিময়ে আমারে থাকার জাগাটা দেউক্কা, দেখবানে কুনু অসুবিধা অইতো নায়। আপনার সেবা যত্ন আপনে কইলে আমি করমু চাচাজি। এ বাবা, হ্যাঁ? যে কষ্ট লাগে বা হুজুরর মুখে চাইয়া। তা কিতা কবে? আমি তান গেছে পড়মু নে, কত বড় কোরআন রে, থাকার জাগা আছে। তুই কইলি? আমি পড়মু। তে আর তা করে বাবা, দেখো, খানি গুড়া কিত কমতি অইলে বদনাম করতা পারতা না। আমার কেউ নাই ঘরো, কামলি ফুরি আছে, রান্দি বান্দি দেয়, বুঝছো নি? তবে শর্ত এটা, কউক্কা। শর্ত অইলো গি আমার বাইচ্চারে আরবি পড়াইতে অইবো তুমি। অসুবিধা নাই, অসুবিধা নাই। আচ্ছা। পড়াইমু নে, আমি পড়াইমু। আচ্ছা, আচ্ছা, ঘরো লইয়া যা, আমি বাজার থাকি। বাজার যাইতে। ও বাজার থাকি। যা, ঘরো লইয়া যা। যা, তা কথা তো, ওটা তো, ওটা তো। আপনারেও ফটিক কুটি দিব। বাচ্চা টাকা পাইলা, বাচ্চা টাকা যাও, যাও, খাইমু, খাইমু, যাও। আল্লাহ আপনার ভালা করুক। আচ্ছা রে, বুঝ, অসহায়, দোয়া করি, অসহায় রে, জায়গা দোয়া করি, আল্লাহ। আপনি অসহায়ের সহায়। এই রে, মশাই, সাতারিয়া যা, মানি। এই কয় ধরে, মানে পড়াইবেন? আল্লাহ, পড়াইমু, পড়াইমু। আরবি পড়াইতে আমি যে গাধা, আমি পারি না। আমি পারমু নে, পড়াইমু নে। আমার কান্দা চাবা, আমারে পড়াইবে, বেশি করে। হ্যাঁ, ও, ফটিক কুটি দরকার। তুমি ভালা মানুষ। এ মনাই, তুই খালি মোবাইল গুতাইলে অইবো নি? এটা কিতা করতে? দুনিয়াদারির চিন্তা করা লাগবো না নি, পকেট তো খালি বেটা। তুই আছস বেটা তোর পকেট লইয়া, বুঝছস? আর আমি আছি আমার ময়না পাখি টিয়ারে। হায় রে ময়না পাখি টিয়ারে। 6 মাস বেটা ঘর করতে পারলো না, দিল বার করি ঘর থাকি, অগুর পিছে পিছে পড়ি রইছস বেটা। ভাই রে ভাই, হুন এখান কথা কই। তাই তো ঘর করতে পারতে না, কিতা লাগি জানোস নি? আমার লাগি। তোর লাগি? আচ্ছা, তাই তো আমার কপালো। তোর বলো কিতা? অগুর গেছে কিতা আইছে? হুন, বাটপারি আমার লগে করিস না। তুই যে বিয়া করতে না, ইখান আমি বালা করি জানি। তুই কিতার লাগি ফিস ধর? আতর আলী, আত্মা কুম্বা থাকি হুনবো। চাইছি মা তোমার। জানি তো, আমার গেছে লুকাইয়া লাভ নাই। তাইরে যে তুই বিয়া করতে না, ইখান আমি বালা করি জানি। তুই কোন উদ্দেশ্যে পিছে পিছে ঘুরাস আর কেনে বিরক্ত করস, ইখান আতর আলীয়ে বালা করি জানি। আতর আলী, খবরদার কইয়া দিলাম। যে কথা তোর নানি গলা থাকি বার করছস, গলার তলে রাখিলে, ই কথা যেন আর কেউ টের না পায়। আচ্ছা, আচ্ছা। সকাল যাওয়া লাগবো, যেহেতু তুমি বিজ্ঞান? নাইলে তো আবার সমস্যা। এ মনে হয় এটা গান ধরছে বা, দূর। হ্যাঁ? গান এটা ধরছে নি? ওই, ওই। হুনিলতে? হুনিলাইতা। জোরাহিয়া মায়ার ডুরে বান্দিয়া পিরিতে মোরে, লায়ন নারী দয়টারে লইয়া। আহা। আয় গো হাতে দইরা চাইরো নাতে সামনে আগাইয়া। লবে। হাতে দইরা চাইরো নাতে সামনে আগাইয়া। ছাড়িয়া যাইও না রে বন্ধু মায়া লাগাইয়া। এই, ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মেম্বার সাব, কইতাম চাইরাম, বিপদ থাকি তো উদ্ধার অই গেছইন, তার লাগি তো মনে হয় আমরার আর খোঁজ খবর নেইন না আপনে। কেনে রে, কিতা অইছে? কিতা সমস্যা? না, না, সমস্যা কিচ্ছু নাই। না, সমস্যা নাই, সমস্যা নাই। ঘাট পার অই গেলে মানষে মনো রাখে না আর কি। মেম্বার সাব। না, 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 আমার সবটা মনো আছে। না, আপনে তো খেয়াল নজর রাখরা না, আমরারে রাস্তাঘাটো পাইলে অখন মাতাইন না, আর কুনু কিছু দেইন না, তার লাগি কইরাম। আমি কইলে। আচ্ছা, আচ্ছা, কইলা, কইলা। ওই যে রাস্তাঘাটে কাম করাইন, ইতার ভাগ বাটোয়ারা দেখি আমরার পকেটর কান্দা কাছায় আয় না। দেখউক্কা চাইন মেম্বার সাব, একটা কথা চিন্তা করি। আমি আর আতর আলী কিন্তু ই গাঁওর মাঝে বেকার কমিটির সদস্য, দুই লাউটা আছি, বুঝছইন নি? রাস্তাঘাটো কুনু কিছু যদি আয়, তাইলে আমরাই দৌড়ে পাইতাম। হিসাবে আমরার পকেটো ছইয়া যাইতো। আতর আলী, কারে কিতা কয়? একটা কথা মানষে কয় না নি, ঘাট পার অই গেলে খেওয়ানিআলা কুন হালা লাগে, হে? ও দেখানি লগে আস্তে একটা কুমিরে চক্কর দে। মেম্বার সাব, নাক দাঁড়াইয়া কিলা মাতরা আপনার সামনে দেখরা নি? অফ, আমি মাতরাম। মেম্বার সাব, গাঁওর উড়ি বেশি ফুয়াইন্তে মনাইরে অখনো চিনলা না। তারা চিনার কত না, বয়স আর কতখান, বুঝছইন নি? কিন্তু তারার যেগুন বড় আছইন, অগুন তো ঠিকউ আমারে চিনলা। 18 বার জেল খাটিয়া মনাই মিয়া আইছইন গাঁওত আবার ফিরিয়া। ও মেম্বার সাব, আপনে হুনলাম আমরার পাড়ার রাস্তাখান কররা। তবে কত অইলো কি মেম্বার সাব, আপনে আপনার মেম্বারি লইয়া থাকউক্কা। রাস্তার যে কামর পয়সা কিন্তু নাই, অউ কিন্তু আমরার পকেটটা ছইয়া যায় জানো। কিতা কও আতর আলী? ও মনাই, ইখান মেম্বার সাবরে কওয়া লাগবো নি? মেম্বার সাব বউত দিন ধরি মেম্বারি কররা। মেম্বার সাবর একটা বিবেক আছে না নি? আমরার পকেট না ছুয়াইয়া তাইন কুনুদিন রাস্তার কাম ধরতা পারবা নি? কও চাই। সমস্যা নাই রে বা, খেয়াল রাখমু নে। রাস্তার কাম কান্দা যেলা সুন্দর মতো অই যায়, অউ খেয়ালটা তুমরা করিও। মেম্বার সাব, কইতাম আছলাম একটা। ও কই, আজকে কইতাম না, বাদে কইমু নে, পরে কইমু নে। আচ্ছা। ও মনাই, হ্যাঁ? মেম্বার সাবে যেহেতু কইরা খেয়াল রাখবা, তে মনে হয় আমরার মাতার দরকার না, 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 মাতার তো প্রয়োজনও নাই। না, রাস্তার কাম তো আমরার এলাকাতেও করবো। অবশ্যই। পকেট ছইয়া না গেলে আমরার কাম আমরা করলাম। না, না, হয়, হয়। ঠিক আছে। মেম্বার সাব, যাই গিয়া পর্যন্ত ভালা থাকবা, হ্যাঁ? জি। আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আরে বা, জি। তোমার বড় যদি ভাই অইতা অইলে না। কাম নাই। ছাড়িয়া যাইও না রে বন্ধু মায়া লাগাইয়া। ইটা বড় বেয়াদব। Member sub, গেছি। ও ইতার আপনে থাকলে আপনে কইন মারিলিবা, কাটিলিবা, খেদাইলিবা, কুপাইলিবা। ইতার সামনে আইয়া দেখা যায় আপনে একবারে নিরাই অই যাইন, কিতা বিষয় বুঝলাম। বুঝতে না। অকলতা যদি বুঝিলা, তে তুই মেম্বার অই গেলে অনে। আয় আমার লগে। ওবা, জি। আমি তো ওই জন্য মানুষ সেবা। জি হয়। তোমারে আরবি পড়ানি লাগবো। তো মসজিদো গিয়া পড়ছো উঠছো নি? কতদিন গেছিলাম, হুজুরে খালি মারইন বেত দিয়া, নিজালি বেত দিয়া, আর গেছি না। না, আবার না, না, ইটা ঠিক নায়। মুখ জবানি জানো নি? জানি, ইটা জবানি পড়া পারি, ইটা পড়া লাগতো না। ইটা তুই তো না। তে পয়লা থাকি আবার পড়তাম নি? ওই, ওই, আবার পয়লা তুমি পড়া লাগবো। পয়লা থাকি কেনে পড়তাম? আমি নু কতদিন গেলাম, গিয়া জবানি পড়লাম। ওবা, তোমার মাত কথায় তো লাগের ও, তুমি মনে হয় পাকাপাকি করছো পড়াত। তুমি আবার পয়লা তুমি পড়া লাগবো বা। না রে, না, আমি পয়লা থাকি পড়তে পারতাম না। আমি মাঝখান থাকি পড়মু। আর বেশি মাতলে না নি, আমি পড়তাম না। বাবারে কইয়া আমি বিদায় করি দিলাম। না বা, তুমি তো বড় শয়তান। ইটা পারে না। হুনো, নামাজ কালাম পড়া লাগবো, বুঝো না? আমরা মুসলমান, মুসলমানে পাঁচ ওয়াক্ত নামাজ পড়তাম, আল্লাহ আল্লাহ করতাম। হুনো, আরবি পড়া তুমি হিকতেই, হিকা লাগবো রে বা। আচ্ছা, তে পড়মু নে, পড়মু নে। আচ্ছা, আচ্ছা, পড়বায় নে। ওবা, আর অখান কথা জিকাইতাম। কিতা? তোমার তান ঘরো দেখলাম বেটি মানুষ নাই, রান্না বান্না কে করে? যে, ইখান আপনে জানইন না নি? না। আন্ডা করি তো কামলা বেটি এগু আছে, ও গিরেন যখন দা করিয়া দি আন্ডা করি। আচ্ছা, যাক, আলহামদুলিল্লাহ। মাঝে মনে হয় আছইন রান্না বান্না লাগি। বাঁচলাম আমি। বাঁচলাম নি? ও, ওই। আচ্ছা, আমি কবিতা পারি, এরপরে গজল পারি। খালি ও আরবি পড়া পারি না। আরবি পড়া মেইন মূল্যবান। হুনো, আচ্ছা, গজল একটা গান আছে। গজল নি? ওই। আচ্ছা, ওই যে না, রোজা মাস না নি, দারুণ কেরাতে গেলি না নি? আচ্ছা, আচ্ছা। এই পড়াইন যে না, বুঝলি? আচ্ছা, আচ্ছা। অনেক গজল গেছি। তুমি খুব ভালা, খুব ভালা ছিলে। কইতাম নি? হ, হ, হ। কইতাম? হ। বিসমিল্লাহির রহমানির রহিম। ও মদিনার বুলবুলি, তোমার নামে ফুল তুলি। ও মদিনার বুলবুলি, তোমার নামে ফুল তুলি। যতন করে হৃদয় মাঝে, যতন করে হৃদয় মাঝে, একা একা নিরিবিলি। ও মদিনার বুলবুলি, তোমার নামে ফুল তুলি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এই যে। ঠিক আছে, তোমার গলা খুব সুন্দর। গজল, গজল গাইওলা মাঝে মাঝে আমারে হুনাই নে। আচ্ছা, আচ্ছা। আরবি পড়া, আরবি পড়তে হবে। আরবি পড়া লাগবো বা। আচ্ছা, যে দিয়ে কঠিন আরবি পড়া, পড়বো নে, নামাজ কালাম পড়া লাগবো নে। মনোযোগ দিয়া পড়বায়, একবারে সহজ। নামাজ কালাম পড়া লাগবো, লাগি। হয়, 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 হয়। আচ্ছা, আমি পারমু। ও খুব বুঝদার একটা ছেলে। চা খাইতায় নি? চা খাওয়াইতায় নি? আরে, আমি পারি জানতাম। আচ্ছা, আচ্ছা। তোমরা, তোমরা পারি। হ্যাঁ? তোমরা পারি। তোমরা কে? এটা একটা করে রান্না দিয়ে দে। মা জননী, মা জননী, আও, আও, আও। আপনি বউক্কা কেনে, বেটিকে বল না। আচ্ছা, আচ্ছা, যাও, যাও। আপনি যাবেন খুব ভালা, তুমি খুব ভালা একটা ছেলে। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ, সব আপনার মেহেরবানি, ভালা একটা ঘর দিছেন আমারে জানি। যাই, শুকুর আলহামদুলিল্লাহ। দুনিয়া বলতেও রঙ্গলীলা, কেউ আছে সুখে, কেউ আছে দুঃখে, কেউ আছে শান্তি, কেউ আছে অশান্তি। আমি মন্তাজ আলীর দিন অলাউ যাইবো গি, আঙ্গা শাদি আর করতাম না। পুয়ায় গি স্কুলো লেখাপড়া করে, অগুতা মানুষ অই যাউক। আর দুখ লাগে, ও কামলি বুড়ি সুমনার বায় চাইয়া। হায় রে কপাল, কত জাতর মানুষ আল্লায় ই দুনিয়াত দেখাইবা। আল্লাহ। চাচা কই যাইরা? বাজারো দি যাইরাম গো মাই। এখন বাজারো যাইরা? তে বাড়িত গিয়া কিতা রানমু? সমস্যা নাই, বাড়িত আফজল আছে, এর বাদে জাগিরর হুজুরে একজন রাখি আইছি। হ্যাঁ? জাগিরর হুজুর রাখছইন? ও চাচা, অচিনা মানুষ রাখা ঠিক অইছে নি? বন কর বেটি, কুনখান ঠিক আর কুনখান বেঠিক, ইতা মন্তাজ আলীয়ে বালা ঠিকউ বুঝইন, বুঝিয়াউ রাখছইন। কইরাম চাচা, কার কিলান চরিত্র বুঝা বড় দায়, বুঝছইন নি? বেশি বুঝাত যাইও না, বেশি বুঝাত যাইও না, আমি যা কই তা হুনিও। মুরব্বিন্তর কথা সব সময় নানি, ওই যে মানষে কয় নানি, তিতা অইলেও বালা থাকে, ইখান বুঝাইতো আর, বুঝছইন নি? মুরব্বিন্তর কথার লগে তর্ক করিও না, আমি যা কইছি তা বাড়িত যাও, বাড়িত যাও অখন। যাইরাম চাচা। যাও। হায় রে কপাল, কিতা মনে অইলো মিটা। ওই, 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 ও বাই গিয়া পেশাব করাত বইমু, ও বাই গিয়া বইমু, পেশাব করাত। না, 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 না। আমারে যাইতে দেও। কই যাইতায়? কই যাইতায়? ইয়াল্লা, আমারে ডিস্টার্ব করিও না। আমার তাড়াতাড়ি মন্তাজ চাচার বাড়িত যাওয়া লাগবো। আচ্ছা, যাই, রান্দা বান্দা করা লাগবো। হায় রে। যাইতায়, যাইতায়। একটু তো গপশপ করি যাই। গপশপ করতায়। যেহেতু তুমারে পাইছি, দুইজন বই সামনে যাই, আতর আলীয়ে দেখবো, একটু গপশপ করি, এর বাদে যাইবা। গিয়া দেখো বালা আটকে লাগাই দিবা, কিতা কও? আচ্ছা, মনে হয় আমি অনো বই দে, তুই গপশপ করিস, হয়, তে আও, আমরা দুজন গপশপ আমার সময় নাই, আমার রাস্তা ছাড়ো। হ্যাঁ, দেরি কইতে কি অইলো? যে সুন্দর রে আতর আলী আর দেখে নি। নরম করে সফট ফোমর এখান। আও না, একটু গিয়া গপশপ করি আই। আমার আত ছাড়ো মনাই ভাই। এ আতর আলী, তে কিতা লাগাইলো? ইয়াল্লা রে মনাই। আচ্ছা, আমি হবায় চাইয়া নানি উবাই রইমু। তুই গফ কর, মনোযোগ দিয়া গফ কর, ই সুযোগ পাইতে নায়। আতর আলী ভাই, ছি, মাততে মাততে কিতা মাতরায়? ইখানো হে বাদ কিতা মাতে? এ তো ভালাউ মাতে। আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুমি কিতা লইয়া এত অহংকার, এত হেগনি করো কও চাই? আমার আত ছাড়ো। আহা, ই আত ধরছি না ছাড়ার লাগি। ইখানো তুমি, আমি আর আতর আলী ছাড়া কেউ নাই। যদি কুনু দুর্ঘটনা ঘটাইলাই, তাইলে তো আর কেউ দেখতো না। বালা মুখে কইরাম, সামনে আও, গপসপ করে না দেবে। আমার আত ছাড়ো। আত ছাড়তাম না। ই আত ধরছি না ছাড়ার লাগি। এ ধর, ধর। ধুর বেটা, আমারে ছাড়। আমারে ধরলে কেনে? আমারে ধরস কিতার লাগি? আসল ফাঁকি তো আটকাইতে পারলে না। এ? তোরে কতবার কইছি, তোর যদি অত পছন্দ তে তাইরে বিয়া করস না কেনে? এ? ধুর বেটা, খালি এক মাত তুই মাতো। বিয়া করলে কিতা অইবো? বিয়া করতাম না। কি? যদি অখন দেখি নানি সুজা আঙ্গুলে ঘি উঠের না। আতর আলী রে। কান্দে। বুঝছস? বিষয়টা আমার গেছে তেমন সুবিধার লাগের না, ইলান করিস না, আর কুন বিপদ অইবো আমি কিন্তু ইতাত নাই। আতর আলী, তুই যদি না আমার লগে না থাকস, তাইলে ঠিক আছে, থাকমু কিন্তু দূরই দূরই। দূরই থাক, তোরে কিন্তু আমার লগে রাখ। আন্দু মিয়া রে। জি মেম্বার সাব। তোরে এখান কথা কই। জি কউক্কা। হকল জাগাত হকলতা কওয়া যাইতো না। জি, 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 কওয়া যাইতো। ইশারায় বুঝিলাইতে আমি কিতা কইতাম চাইরাম। জি আল্লাহ, মেম্বার সাব, আপনে চিন্তা করবা না। যে ট্রেনিং আন্দু মিয়া আপনার গেছে পাইছইন, একবারে কম অইলে মিনিমাম 36 বছর যাইবো। আর আরো তো রইছে সামনের দিন, আরো লইলে 46 বছর যাইবো মেম্বার সাব। আটুক্কা, আপনে আটুক্কা। অয়, অয়, অয়। দেখবা না আন্দু মিয়া। এ বেটি, এ বেটি, খাড়া বেটি, কিতা অইছে? অত দৌড়ছ কেনে? মেম্বার সাব, কিতা কইতাম? Member sub. ইয়াল্লা গো বইন, কিতা অইছে, কিতা অইছে, কিতা অইছে? কও মেম্বার সাবরে, আর না কইতে পারলে আন্দু মিয়ারে কও, আন্দু মিয়া গাঁওর ফাউল ফুয়া। অইছে, বেশি মাতিস না। অনো অফ যা, আমি বুঝি দেনো। আচ্ছা, মাতুক্কা আপনে। কিতা অইছে গো মাই, কও চাই। মেম্বার সাব, আপনারে আমি কিতা কইতাম কইন চাই? কওয়ার মতন মুখ আমার নাই। অউ যে গাঁওর মনাই মিয়া, আর লগে অইলো গিয়া আতর আলী। আমারে রাস্তাত পাইয়া আমার মান সম্মান লইয়া টানাটানি করছে। পারলাম না, অউ দুইটার যন্ত্রণায় গাঁওত শান্তিতে থাকতাম পারলাম না। ইয়াল্লা মেম্বার সাব, চিন্তা করবা না, যেহেতু আন্দু মিয়া আছইন, আন্দু মিয়া যদি একবার কেসকো মারি লারে লাপ্পা আপ্পা কইয়া ধরিলাইন, তে সবটা সমাধান অইযিবো। মেম্বার সাব, ই দুনিয়াত আমার কেউ নাই। মন্তাজ চাচার বাড়িত কাম করিয়া আমার পেট চালাই। মেম্বার সাব, কই যাই, ইলা আর কয়দিন? আপনে একটা সমাধান কইরা দেইন। অয়, অয়, আমি তো সবতাউ জানি। বিয়া তো বইলায়, 6টা মাস টিকতায় পারলায় না। এক কাম করো গো মাই, আমি তুমারে এখান কথা কই, আবার নাইলে বিয়া শাদি এখান বই যাও। মেম্বার সাব, ইখান তো আমিও চাই, কিন্তু যখন মানুষে হুনে যে আমার আগের জামাইয়ে আমারে ছাড়ি দিছে, তখন আর কেউ আগুয়াইতো চায় না। অইছে বেটি, আর কান্দিস না, আর চিন্তাও করিস না, আমি বিষয়টা দেখিয়া দিমুনে। জি মেম্বার সাব, অউ আতর আলী আর মনাই মিয়ার বিষয়টা আপনে দেখিয়া দেউক্কা। সমস্যা নাই, আমি দেখিয়া দিমুনে। অখন কামো যাইতায় গো মাই, যাওগি। যাওগি। মেম্বার সাবে কইছইন যে এবলা দেখিয়া দিবা, এগু দেখিয়া দিবা না, যাওগি তুমি। দেখিয়া দিবা, নাইলে আমার পেট চালানি দায় অইযিবো। আচ্ছা, আচ্ছা, যাও গো মাই, যাও। আচ্ছা গো বইন, যাওগি, কইলাম দেখিয়া দিবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আন্দু মিয়া রে। জি মেম্বার সাব। তোর কাম অইলো কিতা জানোস নি? আতর আলী আর মনাই, অউ দুইগুর বায় একেবারে দুরমইন লাগাইয়া চউখ রাখবে। চিন্তা করবে। ফলো করবে। কুনবায় যাইন, কিতা করে, আমারে খবর কইবে। মেম্বার সাব, আপনে কুনু টেনশন করবা না, কুনু চিন্তা নিবা না। আন্দু মিয়ার দুইও চউখ অইলো 8 pixel mega camera, 80 লেন্স লাগাইয়া দুইওগুরে দেখমু, নজরে নজরে রাখমু, বুঝছইন নি? মেম্বার সাব, আটুক্কা, ইবা কিন্তু বিচারা লেট অই যায়। অয়, আটুক। আটুক, আটুক, আটুক। আপনে যাউক্কা আগে, আপনে যাউক্কা। কান্দিস না রে গো বইন, কান্দিস না। তোর কান্দিন দেখলে যে কষ্ট লাগে। তুই কান্দিস না, আমি বাবায় আইলে নি বাবার টান বিচার দিমু। বাবায় এদিন কম বলে বাড়ি দিবা। আর বাবায় যদি না মারি না নি, তে আমি তো আছি। ওরে গো মা জননী, কান্দন না জানো। আল্লায় এর বিচার করবা। ধরো তোর বালা একটা ফল মিলে। গুনা গুনই। আল্লাহ একজন উপরে আছইন। আল্লাহর উপরে সবুর করি বই থাকো। আল্লাহরে ডাকো। ইনশাআল্লাহ একটা ফয়সালা অইবো। জি না মেসাবজি, আমার আপন বলতে কেউ নাই যে আমার বিচার করতো। বাবাই, বাবাই। কিতা গো সুমনা, কিতা অইছে? চাচাজি, হ্যাঁ? আগে কও বলে কিতা অইছে না? কওতে, কওতে, কান্দা কও, কান্দা কেনে বেটি? মনাই, আর অউ যে আতর আলী, আমারে রাস্তাত পাইয়া আমার আতো ধইরা টানাটানি করছে। চাচা, আমার আর ইজ্জত নাই। ইন্না লিল্লাহি, ইতা কিতা কও বেটি রে? দুনিয়ার মানুষ মানুষ রইছইন না, হেমানর কাতারো পড়ি গেছইন। আমার গেছে লাগের হউ কলির যুগ আবার আইছে। আচ্ছা যাও, কান্দিও না, আমি মেম্বারর লগে অউ বিষয়টা মাতমু নে, কেনে যে তুমার লগে তারা লাগালাগি করলো। চাচা, মেম্বার সাবর লগে আমার রাস্তাত দেখা অইছে, আমি সবতা কইছি। তাইন কইছইন, কুনু টেনশন করতাম না, তাইন সবতা দেখিয়া দিবা। ও চাচি, যা দেখলাম, হুনলাম, বুঝলাম, এক কাজ করুক্কা বাজান, আপনার ছেলের লাগি তাইনরে রাখিলাউক্কা ঘরো, ভালা অইবো। আমি তো চাই রে বাবা, অইলে আমার ঝি বেটি তো রাজি অইন না। আচ্ছা, আচ্ছা, ইতা বাদ দেইন, আমি রাতকের হকলতা রান্ধিলিছি, আমি যাইরাম গি, সন্ধ্যা অই যার। না বেটি, ইলা যাইবায় কিলা? রাস্তাঘাটে আইতে যাইতে মানষে লাগালাগি করে, ইজ্জত খালি তুমার মরের না, আমারও মরের। বাদে আমি মানষর গেছে, পঞ্চাইতর মানষর গেছে, সমাজর গেছে মুখ দেখাইতাম পারতাম না। ইকটার একটা বিহিত করা লাগবো, এর বাদে তুমি যাইবায়, অখন আর যাইও না। আমার ঘর খালি আছে, থাকো। মা জননী, মা জননী গো, থাকো গো মা জননী, থাকো, তুমার লাভ অইবো মা জননী। ইয়াল্লা চাচা, আমি ইনো থাকলে মানষে কত কথা কইবো। মেম্বার সাব, আচ্ছা রো আমার। টের পাইছত না কিতার লাগি ধরছি? এখন টের পাইবে। ও মেম্বার বেটা, কিতা টের পাইবো রে বা? ই ফুড়ি গুতার যে ইজ্জত নষ্ট অইলো, ইখানর শাস্তি কিতা অইবো? শাস্তি আমি রেডি করি রাখছি, তুমি উবাও, আমি কিতা কই হুনো। মনাই মিয়ায় এই মুহূর্তে এই ফুড়িরে বিয়া করা লাগবো। তিন না তেরো ইজার বন্দর গিরো, আমি কেনে ই সারা বেটিরে বিয়া করতাম? আমার বড় টেকা লাগছে। কিলা বিয়া করবে নানি? এই হালার হালা বাটপারর বাটপার অকল। তুমরার লাখান নানি কিছু ফুয়াইন্তর কারণে নানি সমাজো ফুড়ি ভাতিজি নানি রাস্তাঘাটে আটতো পারে না। আর ফুড়ি ভাতিজিন্তর ইজ্জত নষ্ট করিয়া উঠিয়া কইবে কিলা বিয়া করবে, কিলা কিতা অইবে? এই হালার হালা, তুই আইজ বিয়া করা লাগবো। পরার ফুড়ির ইজ্জত নষ্ট, তুই আইজ বিয়া করা লাগবো, হালার ফুয়া। আমার ইজ্জত নষ্ট, তাই তুই বিয়া করা লাগবো, হালার ফুয়া। হালার হালাই, তুমরা সমাজ নষ্ট করবায় বে, তুমরা সমাজর কুলাঙ্গার অকল, মানষর ফুড়ি ভাতিজি অকলর লগে লাগো, এই তুমরার কিতা মা বইন নাই নি? সমস্যা নাই, মা জননীর বিয়া আমি নিজে পড়াইমু। ও হুজুর, ও কিতা কইলায়? আমি দেখি কুনু দিক লইলাম না। কিতা কইলে? তুমার খান পরে পাইলাম। বাক্তায় বার্তা না, হেঙ্গা তুমি তাইন করা লাগবো। বুঝতায় কত জানে কত জানে ঘুরে দিল। আরে, আমি কিতা কইলাম? তুমি হেঙ্গা করতায় নি। তিন নয় তেরো, ইটার